안녕. 안녕 친구들. 고하. 빡빡이 아저씨야. 자, 친구들 오늘은 내가 반말처럼 할 거야. 왜? 나보다 어린 친구들을 알려주는 트릭 팁을 찍으려고 오늘은 반말을 하는 거 이해해 주길 바라. 자, 오늘은 깐지나는 투핸드 하프문을 한번 찍어볼 참이야. 자, 우리 친구들 잘 따라와 주길 바라. 자, 먼저 첫 번째 팝을 찾아야지. 자, 팝을 찾려면 발 모양을 어떻게 하냐? 다들 똑같아. 노컴플라이처럼 발이 이렇게 들어올 거야. 자, 나는 레귤러 스탠스이기 때문에 왼발이 앞으로 가는 레귤러 스탠스야. 우리 친구들 굽힌 친구들도 있을 거야. 알아서 잘 따라와 주길 바라. 자, 일단은 노컴플라이 팝인데 노컴플라이랑은 조금 다르게 발 위치를 해줄 거야. 어떻게? 왼발은 똑같아. 가운데나 살짝 들어와줘도 괜찮아. 오른발이 중요해. 자, 오른발. 자, 킥발은 노컴플라이처럼 이렇게 들어가면은 팝을 찰 수가 없어. 어떻게 신속 정확하게 하지 않으면 도와줄 수가 없어. 자, 발이 이렇게 나가야 돼. 야, 너무 나간 거 아니야? 아, 이 정도는 나가야 돼. 이렇게 나간다고? 이렇게 나가야지 팝이 제대로 뛰어서 올라와요. 머리 위까지. 자, 팝이 머리 위까지 올라와 줘야 내가 힘을 안 들이고 투핸드, 원핸드 아니지, 투핸드 하프문을 할 수가 있어요. 자, 보여줄게. 머리까지 온다고? 머리까지 와야 돼. 머리까지. 머리까지 오는지 한번 봅시다 여러분. 야, 안 오는데? 머리까지 안 오는데? 아, 머리까지 안 나? 자, 다시 한번. 잠깐, 보드가 돌아서 위까지 오는 거야? 아니면 팝이 머리까지 오는 거야? 아, 보드가 내가 친 팝이 내 머리 위로 올라가요. 거기가 여기가 머리 위로? 여기가. 안 오는데? 아, 오는데? 키가 작아도 잘 올 텐데. 자, 다시 한번. 아, 잠깐만, 안 오는데? 오는데 왔는데. 알았어, 일단 왔다 치고. 왔어. 일단 왔다 치고. 자, 여러분 좀 안 오는 것 같습니다. 아, 그래요? 아닌데, 이게 아닌데. 자, 우리 친구들 다시 한번 보여줄게. 진지 빨고. 안 와. 아, 오는데? 코까지 오는 걸로. 아, 오는데? 아니, 좁아서 그런가? 그럴 수도 있어. 아, 코까지밖에 안 온다고? 제대로 차는 걸로 진짜. 자, 찐막. 친구들 찐막으로 다시 한번 보여줄게. 우와! 안 오는데. 자, 요거는 실수. 아, 또 안 되네. 안돼, 입까지. 입까지 아닌데 내 여기를 봤는데? 이건 영상 편집하면서 볼 거야. 오케이, 이따 한번 보자. 오케이, 이따 볼 거야, 우리 친구들. 아무튼 자, 높이 야. 올라오는 걸로. 맞아, 우리 친구들. 그러면 보드가? 발을 빼면 보드가 높이 올라온다. 발을 빼야지 높이 올라올 수 발을. 있어. 자, 이거 극단적으로 뺀 거 아니야? 요게 요 정도만 잡아야 돼. 요 정도. 오케이. 자, 요렇게 잡으면은 보드가 올라올 수가 아마 내 기준으로는 없을 거야. 자, 이거는 내 스타일이기 때문에 우리 친구들 따라 해도 되고 안 따라 해도 돼요. 그러면은 일단은 발을 많이 빼서 자, 많이 보드를 빼서. 높이 띄우는 게 노컴플라이 팝의 핵심이다. 오케이. 이 약간 하프문 팝의 핵심이다. 오케이. 좋아, 첫 번째 그럼 자, 띄웠어. 첫 번째 띄었어. 자, 이제 두 번째 우리 친구들 뭘 해야 될 것 같아? 보드 띄었으면 잡아줘야지. 자, 잡아야지. 잡는 위치를 설명해 주도록 할게. 자, 잡는 위치는 내 노컴플라이 팝을, 자, 고양이 대가리 있는 쪽이에요. 고양이 대가리 있는 쪽을 찼어. 차면 얘가 올라올 거 아니에요? 올라오는 거를 엄지손가락 그립 테이프, 나머지 4개 손가락 보드 하판 이렇게 잡아줘. 오케이. 자, 근데 여기서 중요한 게 있어. 우리는 투핸드잖아요. 자, 어떤 친구들은 이렇게 잡는 친구들도 있을 거야. 여기 잡고 이렇게 잡는 그렇게 하는 사람들 많아. 맞아, 이렇게 하는 친구들이 많은데, 자, 이거 너무 흔하잖아. 나는 내 스타일의 하프문을 알려주도록 할 거야. 자, 나는 여기를 잡을 거야. 가운데 아니고 어디? 여기. 팝치는 반대 방향을 이렇게 잡아줄 거야. 오케이. 잡고 투핸드죠? 왼손은 보드 위에 이렇게 킥 쪽에 살포시 얹어줄 거야. 자, 잡는 거 대신 노 얹어주기.
얹어주기만 하면 돼요. 자, 이 상태로 일단 메모리 한번 해봐요. 메모리. 자, 다시 킥을 찬다. 잡고 메모리. 자, 다시 오케이. 자, 고양이 대가리 있는 부분을 찰 거야. 차고 잡고 메모리. 보드가 이렇게 등판이 위로 올라가게 잡나? 야야야야. 자, 요렇게 오기는 것도 좋긴 하지만 우리는 요렇게 오는 걸 약간 연습을 중점적으로 해주는 게 좋아. 나도 그렇게 안 하는데, 그렇게 하는구나. 자, 일단 이렇게 잠깐. 해서 그러면 시뮬레이션 한번 해보자. 자, 자, 내가 보드야. 야야야. 올라가봐. 차봐. 올라가서 못 올라가서 참가 쳐봐. 찬다 쳐요. 자, 찼어. 차면 찼어. 맞고 쾅. 나오냐? 맞고 요렇게 올라오겠지. 야야야. 이렇게 올라올 때 여기 잡고 얹기. 얹기. 요까지. 요까지. 자, 그러면은 차고 잡았어. 그 다음에 어떻게 됩니까? 자, 세 번째. 자, 우리 친구들 차고 잡았어. 어떻게 해야 돼요, 이제? 돌려줘야지. 이거 막 돌려줘야 되는데, 자, 여기서 많은 친구들은 약간 힘을 줘서, 요게 힘을 줘서 이렇게 돌리려고 할 거야. 근데 좀 어려워. 자, 요거의 팁은 뭐냐면은 이 왼손이야, 왼손. 왼손을 우리가 이렇게 잡았죠? 얜 잡지 않았죠? 얹는다 그랬죠? 얘를 그냥 눌러주는 거야. 오케이. 아, 되게 쉽죠? 눌러줘. 차고 잡고 누른다. 오. 잡았죠? 얹었죠? 얹으면 바로 얹고 나서 눌러주는 게 아니고 얹으면서 눌러주기. 얹으면서 누른다. 얹으면서 눌러주기. 오케이. 그러면 거기까지 한번 보자. 차고 잡고 눌러주는 것까지 한번 보자. 자, 우리 친구들 한번 보여주도록 할게. 아, 될라나? 아. 아유, 아이씨. 자, 다시. 다시. 원숭이도 나무에 어떻게 떨어진다. 나는 사람이니까 떨어질 수도 있지요. 다시. 뭔가 세게 확 누르는 건 아니고 부드럽게 눌러주는구나. 맞아요. 부드럽게 눌러주면 돼요. 그래야지 내가 안 무섭고 탈 수가 있어요. 하지만 나는 좀 잘하잖아요, 핸드트릭. 그렇기 때문에 조금 세게 갈 거예요. 자, 조금 더 빨리 간다고 생각하면은 잘 봐요. 오케이. 자, 요런 느낌으로 갈 수도 있어요. 하지만 약간 빨리 하면은 스텝이 방정맞아져. 그렇기 때문에 최대한 여유 있고 느긋하게 잡고 눌러주면은 보드는 알아서 어떻게 돌아간다. 돌리는 타이밍에 맞춰서 스텝을 밟아야 되니까 빨리 돌리면 그만큼 빨리 뛰어가야 된다. 야야야야. 오케이. 그래서 이 돌리는 거는 약간 자기의 숙련도에 맞게끔 조절을 하면 되는데 어쨌든 눌러주는 거. 맞아요. 오케이. 자, 우리 친구들 이제는 대망의 마지막 네 번째야. 자, 네 번째는 뭘 해볼 거냐면 스텝. 자, 스텝 많이 중요해요. 왜? 핸드트릭을 할 때 스텝이 많아지면 우리 프로 불편러들이 불편하다고 난리를 쳐. 그렇기 때문에 어떻게 3스텝 이상 하지 않도록 3스텝 이하로 스텝을 해주는 거야. 제일 기본이 되는 스텝은 그러면 몇 스텝이야? 자, 제일 기본이 되는 스텝은 당연히 3스텝이에요. 3스텝. 자, 보여줄게. 아, 오케이. 보여주기보다는 일단 먼저 설명. 한번 해보자. 보드 위에 있으면요, 자, 왼발이 떨어지면서 하나, 팝 차고 이 발은요 머물면 안 돼요. 바로 앞으로 뛰어갈 거예요. 둘, 셋, 랜딩. 이렇게 돼줘야 돼요. 근데 차면서 어떻게 뛰어가는지 좀 궁금해할 것 같은데 우리 구독자 보시는 분들이 차면서 어떻게 뛰어가지? 이거 조금 설명하기가 어려운데 이건 연습해야 돼. 우리 친구들 요거는 연습해야 돼. 우리 노컴플라이 팝을 했잖아요. 노컴플라이 찰 때 어떻게 차요? 이 발 땅에 닿아요? 안 닿죠? 바로 오케이. 앞으로 가잖아요. 똑같아요. 그것처럼? 똑같아요, 우리 친구들. 똑같은데
단지 어떤 거 발 위치 얇게 잡기. 얇게 잡고 노컴플라이 팝을 차는데, 그치, 노컴플라이가 발 앞으로 따라오듯이 같이 따라오는 거. 얇게 잡기. 자, 얇게 잡고 해주면은 충분히 오케이. 가능해요. 그 첫 발이 떨어지는 포인트 한번 잡아주자. 첫 발이 땅에 언제 처음 닿게 되는지. 그러니까 첫 번째 내리는 발 말고 보드를 찬 발이 어떻게 땅에 떨어지는지. 자, 발이 떨어지는 위치 그 모양은 솔직히 나도 잘 모르겠어. 지금이라고 하면서 딱 내려봐. 자, 보여줄게 우리 친구들. 발 위치를 한번 잘 보도록 해봐 우리 친구들. 지금. 오케이. 요거 이 느낌 있다. 다시 한 번 더. 다시 한 번 더. 언젠지 잘 보자고. 자, 잘 봐요. 우리 슬로우 걸어줄지 안 걸어줄지 나도 몰라. 걸어줄게. 우리 사장님이 알아서 하실 거야. 자, 우리 친구들 한번 보여줄게요. 천천히. 지금. 오케이. 찬 발이 앞으로 나가서 지금 타이밍에 떨어진다. 지금이에요, 지금. 자, 오케이. 요거는 3스텝이에요. 하지만 우리 또 프로 불편러들이 또 뭐라 할 수도 있어요. 스텝이 왜 이렇게 기냐? 자, 그럴 때는 요즘 많이들 하는 스텝이에요. 어떻게 2스텝인데 깽깽. 자, 깽깽이 스텝을 한번 보여주도록 할게요. 깽깽이는 왼발이 내려서 1, 2 랜딩이에요. 자, 되게 쉬울 거야. 이게 훨씬 쉬울 수도 있어요. 앞으로 나가는 것보다. 어떻게? 왼발이 떨어지면서 하나, 깽깽이 둘, 랜딩이에요. 자, 보여줄게요. 이게 더 쉽다고? 이게 더 쉬워요. 오케이. 지금 속도가 안 나서 그렇지, 속도가 나면은 모르겠다. 속도가 나면 어떻게 더 쉬운 건지 모르겠는데 자기가 속도가. 봤을 때 더 멋있는 스타일로 하면 되는 거지. 아, 그럼요. 핸드트릭은 답이 우리 없어요. 남 신경 쓰지 맙시다. 자기가 봤을 때 멋있는 걸로 합시다. 나는 스텝 4번 밟아도 되고요, 5번 밟아도 되고요, 6번 밟아도 상관없어요. 4번 밟을 수 있냐? 4번은 한번 생각 한번 해볼게요. 이상한데? 4번은 조금 어려울 거야. 차라리 5번이 조금 더 쉬울 거야. 5번? 5번으로 그러면. 자, 5번 한번 보여줄게요. 5 스텝. 5 스텝. 자, 우리 프로 불편러들이 싫어하는 5 스텝 한번 보여줄게요. 하나, 둘, 셋. 아, 어렵다. 이상하다. 아, 어렵네요. 한 번 더 돌리면 되겠다. 그러면 되겠네. 한 번 더 돌리면 되겠네. 하지만 요건 다음에. 알았어. 다음에 한 번 더 돌리는 거는 제가 올린 거 알죠? 올린 거 알기 때문에 그거 보고 어떻게 돌리는지 그거 보고 연습하시면 되고요. 자, 2 스텝. 우리 깽깽이 2 스텝도 해봤는데 아니 이것도 불편해. 너무 불편해. 스텝은 한 번만 있으면 되지. 어떻게 노컴플라이처럼. 자, 1 스텝을 보여주도록 할게요. 자, 1 스텝 떨어지고 바로 뛰는 거야. 이거 아니다. 깽깽인데. 이거 아니네. 미안해. 다시 1 스텝은 어떻게? 한 번만 내리고 조금 기다려요. 기다린 다음에 뛰어 들어가 주시면 돼요. 자, 어떻게? 올라가서 내려요. 기다려요. 돌리고 나서 뛰어 들어가 주면 돼요. 자, 보여줄게요. 기다려요. 뛰어 들어가요. 자, 이게 1 스텝. 자, 다시 한번 보여줄게요. 다시 날 찾지 말고 다시. 자, 요게 1 스텝이에요. 이런 식으로도 하더라 사람들이. 맞아요. 1 스텝은 근데 약간 저는 그래요. 주행이 좀 어려워. 끝내놓고 주행하기가 조금 어려워요. 차라리 주행을 조금 필요로 한다 그러면 2 스텝이나 3 스텝으로 가시고요. 1 스텝은 약간 깬지용. 자, 모롱보드 깬지 중요하잖아요. 깬지용으로 한번 해주면 괜찮을 것 같아요. 자, 우리 친구들 이렇게 메모리를 한번 지어볼 건데요. 오늘 2.5 문, 2.5 문을 찍어봤고요. 자, 최종적으로 제가 하는 스타일을 한번 보여준 다음에 끝내도록 할게요. 보여줘. 자, 마무리는 어떻게? 우리 나영석 PD처럼 끝!
안녕. 끝.